Want to study in Germany? Then Excella is the best option. Admissions with scholarships available. Call 9881 96666. అకాల వర్షాలు రైతుల్ని నట్టేట ముంచాయి. నిన్న కురిసినటువంటి వర్షాలకు రైతులు పంటలు తీవ్రంగా నష్టపోవాల్సి వచ్చింది. కరీంనగర్ జిల్లాలో నిన్న సాయంత్రం కురిసినటువంటి భారీ వర్షాలకు జిల్లా వ్యాప్తంగా దాదాపు 30,000 ఎకరాల్లో కూడా పంట నష్టం జరిగింది. ప్రస్తుతం మనం చొప్పదండి మండలం చాకుంట గ్రామంలో ఉన్నాం. ఇక్కడ రైతులు దాదాపు 1100 ఎకరాల్లో పంటలు నష్టపోవాల్సి వచ్చింది. మరో 2-3 రోజుల్లో పంటని కోసే పరిస్థితి ఉండేది. అయితే నిన్న కురిసినటువంటి అకాల వర్షానికి ఇటు వరితో పాటుగా కూరగాయలు, అదేవిధంగా పచ్చిమిర్చి, ఇతర పంటలు కూడా నష్టపోతున్నటువంటి పరిస్థితి ఉంది. ప్రస్తుతం రైతులతో మనం ఉన్నాం. చెప్పండి, ఏదైతే నిన్న అకాల వర్షం కురిసిందో మీకు ఎలాంటి నష్టం చేకూర్చింది? 100% డ్యామేజ్ అయిపోయింది. ఇక్కడ గ్రీన్ చిల్లీ ఒక 100 ఎకరాలు ఉంది చాకుంటలో. ప్యాడీ దగ్గర 1100-1200 ఎకరాలు ఉంది. 100% గింజ లేకుండా రాలిపోయినాయి. రాళ్ళ వర్షము మినిమం ఒక అరగంట సేపు రాళ్ళు పడడం జరిగింది. దాంతో ఒక గింజ లేకుండా, తాలు గింజ కూడా లేకుండా నేల రాలిపోయినాయి. అంటే ఎక్కువగా నిన్న కురిసినటువంటి వర్షానికి ఎక్కువ ఏ పంటలు నష్టపోవాల్సి వచ్చింది? ప్యాడీ పొలాలు నష్టం జరిగినాయి. పొలాలు, పచ్చిమిర్చి, మామిడి తోటలు, కూరగాయలు కంప్లీట్ డ్యామేజ్ అయిపోయినాయి మొత్తం. అంటే గ్రామంలో 1100 పైగా పంటలు నష్టపోవాల్సి వచ్చినటువంటి పరిస్థితి ఉంది కదా. ఎక్కువగా ఏ పంట నష్టం జరిగింది? అదేవిధంగా రైతులు అంటే మరో ఎన్ని రోజుల్లో పంట కోతకు తీసే పరిస్థితి ఉండేది? మా గ్రామంలో గత 2 రోజులుగా అకాల వర్షాలు, రాళ్ల వర్షం కురవడం వలన దరిదాపు ఒక గుంట కూడా మిగిల్చలేని పరిస్థితి ఏర్పడ్డది పంట. అది అందులో మిర్చి రైతులు కానీ, వరి రైతులు కానీ తీవ్రంగా నష్టపోయారు. ఇది చెప్పుకోలేని బాధ. ఓ రకంగా చెప్పాలంటే మళ్ళీ ఒక 6 నెలల సంవత్సరం గాసాన్ని లాస్ అయిన సందర్భం ఇది. ఇది ఏ గవర్నమెంట్ కానీ ఏదైనా పూడ్చలేని లోటు సార్ ఇది మా గ్రామానికి. వాస్తవంగా మా గ్రామం ఇప్పుడు సిటీకి దగ్గర ఉంది కాబట్టి కూరగాయల మీద ఉన్న పచ్చిమిర్చి మీద ఎక్కువ కాన్సన్ట్రేషన్ చేస్తారు. ఆ పచ్చిమిర్చి అనేది ఇప్పుడే ఇన్ని రోజులు సాది ఇప్పుడే పంట మోపుకు వచ్చేసరికి పోవడం వల్ల బాగా మంది రైతులు ఇబ్బంది ఎదుర్కొంటారు సార్. మా గ్రామంలో వాస్తవంగా అది ఇక చెప్పలేని వర్ణరహితం సార్ బాధ. కాబట్టి ప్రభుత్వం వెంటనే స్పందించి రైతులకు ఎంతో కొంత నష్టపరిహారాన్ని దరిదాపు ఒక 20,000 ఎకరానికి 20,000 చొప్పున నష్టపరిహారాన్ని అందించాలని మేమందరం పార్టీలకు అతీతంగా, రాజకీయాలకు అతీతంగా, ఇలా రైతు అనేటోడు లేకపోతే ఇవాళ ఒక జీవి కూడా బతికుండదు. ఇవాళ అటువంటి రైతుకు అన్యాయం జరిగినప్పుడు రెస్పాండ్ కానీ ప్రభుత్వాలు ఏవైనా వృధా అనే మా ఉద్దేశం సార్. తీవ్రంగా నష్టపోయారు సార్. గిది గదా అని చెప్పడం. కూరగాయలు వేస్తే కూడా కూరగాయలు కూడా రాళ్లకు ఒక్క చెట్టు కూడా లేకుండా పోయింది సార్. మీకు ఇప్పుడు విజువల్స్ చూసుకొని చాకుంట విలేజ్కి సంబంధించింది. మేము చెప్పేది అబద్ధం అయితే మాకు ఇయ్యకూరి మా గ్రామానికి. కానీ మాకు రైతులకు నష్టపరిహారం అందకపోతే మేము తదుపరి చర్యలు ఏం తీసుకోవాలన్నా దానికి కంపల్సరీ సిద్ధం సార్. పార్టీలకు అతీతంగా రోడ్ ఎక్కడానికి మేము సిద్ధంగా ఉన్నాం. వేచి చూస్తున్నాం గవర్నమెంట్ ఏమైనా ప్రకటిస్తుందా, ప్రకటించదా అని వేచి చూస్తున్నాం సార్. దయచేసి రైతుల బాధను మీరు కూడా ప్రభుత్వం దృష్టికి త్వరగా తీసుకెళ్ళి మాకు న్యాయం చేయాల్సిందిగా చాకుంట సర్పంచ్గా నేను వేడుకున్నాను సార్ మిమ్మల్ని. అంటే ఇప్పటివరకు వ్యవసాయ అధికారులు ఎవరైనా రావటం జరిగిందా? ఈ పంట పొలాలను పరిశీలించడం జరిగిందా? అయితే సార్ మొన్న సాయంత్రం నుండి ఫోన్లు చేయంగా అగ్రికల్చర్ ఏవో కూడా వచ్చారు. నిన్న మార్నింగ్ మేము విలేజ్లో చుట్టడం జరిగింది. తదనంతరం ఇవాళ సర్వేకి వస్తారని అనుకున్నాం నిన్న చెప్పిన ఇన్ఫర్మేషన్ ప్రకారం. కానీ ఈరోజు కూడా సర్వేకి రాలే. ఈరోజు సర్వే రాకపోతే నేను కలెక్టర్ గారి మొబైల్కి మెసేజ్ చేసిన సార్. మా విలేజ్ ఇప్పుడు మొన్న గురించిన 3 గ్రామాలలో మా విలేజ్ 100% అయింది సార్. కలెక్టర్ గారికి మెసేజ్ పెట్టడం వల్ల ఇవాళ ఇమీడియట్లీ రెస్పాండ్ అయ్యి సార్ వచ్చారు సార్, సంతోషం. కానీ మా నష్టాన్ని కూడా తను సార్ ప్రభుత్వం దృష్టికి తీసుకుపోయి మాకు న్యాయం చేస్తారని మేము అనుకుంటున్నాం సార్. ఇప్పటివరకు అయితే సర్వే స్టార్ట్ చేయలే. సర్వే స్టార్ట్ అయిపోతే
రైతులు ఆగ్రహానికి గురవుతారు సార్ కంపల్సరీ. అది సరే నష్టపరం ఇచ్చుడు చేయబడతారు, కనీసం పరామర్శించడానికి కూడా రాలేదు సార్. ఇవాళ నేను కలెక్టర్ గారికి మెసేజ్ పెట్టడం వల్ల మా విలేజ్ని వచ్చిండు సార్, విలేజ్కి వచ్చి చూసిండు, ఫీల్డ్ని చూసిండు సార్. అంటే గత 10 రోజులకు కూడా దాదాపుగా 2 సార్లు వడగళ్ల వర్షం కురిసింది. మొత్తానికి గతంలో కూడా పంట నష్టపోవాల్సి వచ్చింది, మళ్ళీ ఈసారి నిన్న కూడా నష్టపోవాల్సి వచ్చింది కదా. కరెక్ట్ ఒక నెల క్రితం రాళ్ళవాన పడ్డా సార్. అప్పుడున్న పరిస్థితులు ఇంత ఈ వారి గోల్కలు కానీ ఇది కాలేదు, ఇంత డ్యామేజ్ కాలే. సరే మళ్ళీ మందులు కొట్టుకుంటున్నాం, మళ్ళీ దాన్ని మళ్ళీ పంట పైరును మళ్ళీ సేమ్ స్టేజ్కి తెచ్చారు సార్. ఇక రేపు మాపు అయితే కోస్తాం అనంగా హార్వెస్టింగ్, వాస్తవం హార్వెస్టింగ్ అందక కొంతమంది హార్వెస్టింగ్ నడుతుంది, కొంతమంది మిషన్లు అందక, అట్లాగే రేపు ఎల్లుండి అనే ఆలోచనలు ఉన్నారు సార్. అంత మొత్తం 1% కూడా లేదు. ఇప్పుడు మీరు టోటల్ తిరుగుదాం, ఇప్పుడు మీరు రండి, ఒక 1% మా విలేజ్ లేదు. ఒక 10 రోజులలో మాది అయిపోవు, అది పరిస్థితి సార్. ఇక్కడ స్థానిక ప్రజానిధులు రావడం జరిగిందా? స్థానిక ప్రజాప్రతినిధులు అంటే గౌరవ మాజీ పార్లమెంట్ సభ్యులు పొన్నం ప్రభాకర్ గారు వచ్చారు, విజిట్ చేసారు ఫీల్డ్. బీజేపీ నాయకులు వచ్చారు, విజిట్ చేసారు ఫీల్డ్. టీఆర్ఎస్ నాయకులు, జెడ్పీటీసీ, ఎంపీపీ, మండల ప్రెసిడెంట్ వీళ్ళందరూ వచ్చి విజిట్ చేశారు సార్. ఎవరు వచ్చినా మన నష్టాన్ని పూడ్చడానికి ప్రయత్నం చేయాలని మేము ఈ వేదిక ద్వారా, ఈ మీడియా ద్వారా మేము గౌరవ ప్రజాప్రతినిధులను కానీ, ఎంపీలను కానీ, ఎమ్మెల్యేలను కానీ, సీఎం గారిని కానీ ప్రత్యేకంగా కోరుకుంటున్నాం సార్. ఎందుకంటే ఈ నష్టాన్ని అనేది ఇంతవరకు ఇక్కడ మాకంటే ఏజ్ పెద్దోళ్ళు ఉన్నారు, ఇంతవరకు కూడా మా విలేజ్ ఇటువంటి సందర్భం జరగలే. ఫస్ట్ టైం ఇంత పెద్ద మొత్తం నష్టపోవడం ఫస్ట్ టైం సార్. అందుకే మాకు అందరు తీవ్ర బాధ ఉన్నారు అందరూ. సో మొత్తానికి ఎవరు వచ్చినా రాకపోయినా రావాల్సింది మాత్రం వ్యవసాయ శాఖకు సంబంధించినటువంటి అధికారులు రావాలా, వాళ్ళు సర్వే చేయాలా. సో ఇప్పటివరకు అయితే వాళ్ళు చేసిన సర్వే మాత్రం ఏం లేదంటారు. సర్వే ఏం లేదు సార్. ఈరోజే జాయింట్ డైరెక్టర్ గారు శ్రీధర్ సార్ గారు వచ్చారు, ఏయో గారు వచ్చారు, నిన్న కూడా ఏయో గారు వచ్చారు సార్. కానీ తను కూడా మాకు అక్కడి నుంచి గైడ్లైన్స్ ఏం రాలేదు, నేను ఫీల్డ్ చూసిపోతాను వచ్చి చూసిపోయారు సార్ నిన్న. సర్వే మాత్రం తొందరగా కావాలి సార్, సర్వే కాకపోతే మాత్రం ఇబ్బంది అవుతుంది. మీరు ఏ పంటలు నష్టపోవాల్సి వచ్చింది? వరి, పచ్చిమిర్చి, మామిడి తోటలు, మొక్కజొన్న కూడా. ఎన్ని ఎకరాలు సుమారు? మామిడి తోట దాదాపు 6-7 ఎకరాల మామిడి తోట, పచ్చిమిర్చి 20 గుంటలు అయింది, ఎకరంన్నర వరి. సో ఆర్థికంగా అంటే సుమారు డబ్బుల్లో మీకు ఎంత నష్టం జరిగి ఉండొచ్చో అంచనా ప్రకారం? ఒక 5-6 లక్షల నష్టం అయింది మామిడి తోట. సో మీ గ్రామంలో ఎంతమంది రైతులు ఉన్నారు? దాదాపు అందరి పరిస్థితి అదేనా? అందరి పరిస్థితి ప్రతి ఒక్క రైతు అన్నది అదే సార్, ప్రతి ఒక్క రైతు అదే. అందరి పరిస్థితి అదే సార్. తీవ్రంగా అందరికంటే ఎక్కువ నష్టపోయింది రైతు సార్. 43 ఎకరాల పొలము, 3 ఎకరాలన్నర పచ్చిమిర్చి. 43 ఎకరాల పొలానికి ఒక ఎకరానికి 22,000 పెట్టుబడి పెట్టడం జరిగింది. పచ్చిమిర్చికి ఎకరానికి 1,20,000 పెట్టుబడి పెట్టినాం, మల్చింగ్ వేసి పెట్టినాము. చేతికి వచ్చే టైం పచ్చిమిర్చి ఒక కటింగ్ అయిపోయింది, 10 కటింగ్లు వస్తాయి. కటింగ్కు 30 నుంచి 40 గంటల పచ్చిమిర్చి వస్తుంది. మొత్తం 100% డ్యామేజ్ అయిపోయింది. ఇక ఒక క్రాప్ అసలు రాదు, అసలు ఏం లేకుండా పోయింది. పొలము కూడా ఒక 3 డేస్ తర్వాత స్టార్ట్ చేసేది. 43 ఎకరాల పొలము ఒక గింజ లేకుండా 43 ఎకరాలు మొత్తం రాలిపోవడం జరిగింది. పెట్టుబడి ఎకరానికి 22,000 పెట్టుబడి పెట్టినాం పొలానికి. ఇదే పొలం ఇదంతా. ఓకే, ఫైనల్గా మీరు ప్రభుత్వాన్ని ఏం కోరుకుంటున్నారు? ప్రభుత్వం నుంచి వెళ్ళి నష్టపరిహారం కంపల్సరీ అందజేయాలని కోరుకుంటున్నాం. లేని ఏడల మేము రైతుల పక్షాన 100కు 100% రైతులు ఏ నిర్ణయం తీసుకుంటే దాన్ని కట్టుబడి పోరాడడానికి సిద్ధంగా ఉన్నాం. ఇవాళ ఈరోజు కలెక్టర్ గారు రాకపోతే రేపు పొద్దుల కలెక్టర్ ఆఫీస్ ముట్టడికి మేము ఆల్రెడీ మంత్రాలు చేసుకున్నాం సార్. పార్టీలకు అతీతంగా కానీ రాజకీయాలకు అతీతంగా కానీ మేము ఊరందరం ఒకటే కంపల్సరీ సాధించుకుంటామని ధీమా వ్యక్తం చేస్తున్నాం సార్. ఇది మొత్తానికి చాకుంట గ్రామ రైతులు చెప్తున్నటువంటి మాటలు. గ్రామంలో ఉన్నటువంటి దాదాపు వరితో పాటుగా కూరగాయలు అన్ని పంటలను కూడా తీవ్రంగా నష్టపోయాం. రాజకీయ పార్టీలు పరామర్శాలుగా తప్పితే నష్టాన్ని పూడ్చే పరిస్థితి కనిపించట్లేదు. వ్యవసాయ అధికారులు మాత్రం వెంటనే వచ్చి సర్వే చేయాలి, అదేవిధంగా నష్టపరిహారాన్ని వెంటనే చెల్లించాలని కూడా డిమాండ్ చేస్తున్నారు. లేని పట్లయితే తాము ఏదైతే పోరాటానికి కూడా గ్రామస్తులంతా ఏకమవుతామని కూడా హెచ్చరిస్తున్నటువంటి పరిస్థితి చాకుంట గ్రామంలో ఉంది. కెమెరామెన్ కిషోర్ కుమార్తో రామకృష్ణ, iDream న్యూస్, కరీంనగర్ నుంచి.